아름다운 밤이네, 귀여운 팩 여러분. 이 모든 게 너희들의 사랑 덕분이야. 별 이상 없어. 사진, 각도, 조명? 완벽해! 도착했어. 내 무거운 팔로 직접 왔어. 천만 팔로워, 감사 댄스야. 창피하지만 열심히 해볼게. 아, 위약금 물어야 하나? 광고는 환영이야. 어디 마음껏 더 떠들어봐. 열심히 욕해봐야 나한텐 안 돼. 팔로워 수 1등인가? 내가 이곳의 아이콘이야. 조회수 올릴 준비해. 팔로우 되고 싶어? 날 지켜. 응, 안젤리나도 해겨버릴 줄 알아. 뿌잉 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 앙농. 이거 영양제 맞아? 뭔가 가슴이 뜨거워. 미칠 것 같아. 악플은 치워. 내 빛나는 삶이여. 악플 달고 살 줄 알았어? 넌 차단이야. 파파라치 같은데? 아, 시곤한 파파라치. 쉿. 감시자를 피할 시간이야. 어디 날 찾을 수 있을까? 슈퍼 솔저의 힘을 보여주지. 각성의 시간이야. IP 털리기 전에 빠져. 저격한 거 들키기 전에 지워. 에비타, 지금 도와줘. 댓글 말아 좋아요 좀 눌러. 인사는 됐고, 죽어! 자, 당첨 선물. 차단해줄게. 피드에 뜨고 싶니? 컴온. 스타가 되고 싶어? 그럼 따라와. 피곤하지만... 놀아줄게. 사진은 많이 찍지마. 긴장하지 말고 잘해. 피곤하니 나가. 내 눈앞에서 사라져. 일하는 뒷모습이 멋져 보여. 난 뒷모습 보면 멋지더라. 관중아, 잘 가! 다음 승엔 힘내! 협찬은 환영이야. 아, 무거워. 대신 좀 들어줘. 버러지 같은... 짜증나! 하, 저거 차단해버려. 두근거렸니? 설레지마. 슬프잖아. 불가능한 걸 바라지마! 이건 불가능해. 맨 앞줄을 사쇄. 여기 명당이니 아무도 못 오게 지켜. 그 촌스러운 옷 좀 갈아입어. 화장이 좀 뜬 것 같은데? 제발 고쳐. 오늘 올린 게시물 반응 어때? 좋아요 몇 개 있는지 보고해. 조용히 잠들어. 싫어요 누르면 모를 줄 알아? 알았어. 그래. 차갑게 얼어버려. 내게 맞는 걸 영광으로 여겨. 내가 워킹을 못할 것 같아? 품이 떨어지지만 달려볼까? 팬이라며. 좀 뭉쳐있어. 언파라면 죽일 거야. 저 신상은 달려될 가치가 있겠어. 지나가게 길 좀 뚫어. 어디 서칭 실력 좀 볼까? 일하는 뒷모습이 멋져 보이네. 위치를 잡아. 새로 고침할 준비는 됐니? 내가 누군지 잊었어? 나야. 별거 아니네. 좌우신다. 다음 영상에서 만나요.